มื้อนี้ก็สิมาเฮ็ดกับข้าวให้ทุกคนได้เบิ่งได้ชมคือเก่านั่นล่ะจ้า หลังจากเลิกงานสาวละก็พาไปตลาดเลยเนาะจ้า ย่างเลาะดนเติบ พอดีว่าเห็นปลาแก้ว อันนี้ก็เลยว่าสิซื้อลองมาเฮ็ดกินเบิ่งหั้นนะทุกคน บ่ฮู้ว่าข้อยเอิ้นถูกบ่ มื้อนี้ก็สิมาอุเอาเนาะจ้าทุกคน เมนูนี้สาวละก็บ่ได้กินดนแล้วเนาะจ้าทุกคน มื้อนี้ก็คิดอยากแบบอาหารบ้านเฮาหั้นนะทุกคน เห็นมันถูกก็เลยว่าสิซื้อมาเฮ็ดกิน ถุงนี้ก็สาวละก็ได้มาในราคา 30 บาทเนาะจ้า อุปลาก็บ่มีหยังมากมายเนาะจ้าทุกคน ผักของข้อยก็สิมีใบแมงลัก แล้วก็ต้นหอมเนาะจ้า อุปลาของสาวละก็สิแบบบ้านๆ ง่ายๆ เลยเนาะจ้า ก็สิมีบวบนำเนาะจ้าทุกคน แต่บ่ฮู้ชื่อ ก็สิมีข่ากินกับอุปลานำเนาะจ้า มื้อนี้ลวกเอาก็ได้เด้อจ้า แต่ว่าสาวละสิเฮ็ดแบบนึ่งเอาหั้นนะทุกคน แต่ก่อนสาวละบ่ค่อยได้มักผักหญ้าข่าขิงหั้นนะทุกคน เดี๋ยวนี้ก็คือขาดบ่ได้ เฮ็ดเมนูหยังก็ต้องมีผักเนาะจ้าทุกคน แต่ละมื้อกับข้าวของสาวละก็สิแบบนี้แหละทุกคน ง่ายๆ ตอนนี้สาวละก็บ่รอช้าลงมือแล้วเด้อจ้าทุกคน มาเด้อ มาเด้อ กินข้าวนำกันจ้า ก็ฝากติดตามเป็นกำลังใจให้สาวละแหน่เด้อจ้าทุกคน เพื่อเฮ็ดคลิปต่อๆ ไป